24টা ঘন্টা। আল্লাহর হাবিব আকা আলাইহিস সালামে ফরমাইন, যদি কুনু বন্দায় মাগরিব এবং ফজরর নমাজ পড়িয়া যদি 19 বার বিসমিল্লাহির রহমানির রহিম, বিসমিল্লাহির রহমানির রহিম, বিসমিল্লাহির রহমানির রহিম তিলাওয়াত করে, তার লাভ কিতা? আল্লাহর হাবিবে ফরমাইন, দুজখর মধ্যে আযাব দেনেওয়ালা বড় বড় প্রধানত 19 জন ফরিস্তা আছইন। কয়জন ফরিস্তা? 19 জন ফরিস্তা। আর বিসমিল্লাহর মধ্যে 19টা হরফ আছে। যদি বন্দায় ফজরর নমাজ পড়িয়া আর মাগরিবর নমাজ পড়িয়া 19 বার বিসমিল্লাহ পড়ে, আর 5 ঘন্টা নমাজর জন্য যায়, 19 আর 5 অইলো 24, আপনার 24 ঘন্টা আল্লাহর ইবাদতর মধ্যে গণ্য অইলো। আর 19 বার তিলাওয়াত করার কারণে আল্লায় কাল কিয়ামতর ময়দানো এই দুজখর বড় বড় আযাব দেনেওয়ালা 19 জন ফরিস্তার হাত তনে আল্লায় তুমারে মুক্তি দিবা। জোরে বলো সুবহানাল্লাহ। এর কারণে আমার বুজুর্গগণ, আল্লাহর হাবিব আকা আলাইহিস সালামে ফরমাইন, إذا قال العبد بسم الله الرحمن الرحيم يذوب الشيطان كما يذوب الرصاص في النار। আল্লাহর হাবিবে ফরমাইন, যখন বন্দায় জমিনো বিসমিল্লাহির রহমানির রহিম তিলাওয়াত করে, يذوب الشيطان كما يذوب الرصاص في النار, শয়তান মানুষর কাছ তনে ওলা দূরে সরিয়া যায়। যেভাবে আগুনে সীসারে গালাইয়া আপনার বরবাদ করিলায়, ওলা যদি বন্দা বান্দি বিসমিল্লাহ পড়িয়া যায়, এই বিসমিল্লাহর কারণে তো বন্দা তুমার কাছ তনে শয়তান আপনার দূরে সরিয়া যায়। এর কারণে আমার যুবক ভাইয়াইন, আপনারার কাছে বিনম্র অনুরোধ, কোরআন শরীফ তিলাওয়াত করিও। একটা সূরা আছে, তিলাওয়াত যদি আপনে করিয়া যাও, জীবনে আপনার অভাব অইতো নায়। আপনার ধনর দরকার, আপনার আল্লায় ধন দিয়া দিলাইবা। আপনে অভাবো পড়ছো, কোরআন শরীফর আয়াত আপনার সূরা আছে, এই সূরা তিলাওয়াত করিয়া যাও, আল্লায় ধন সরাই লইবো। কোরআন শরীফর মধ্যে 114টা সূরা, এর মধ্যে একটা সূরা আছে, যে সূরার নাম অইলো সূরা ওয়াকিয়া। আপনারা সারার নাম জানা আছে সূরা ওয়াকিয়া। إذا وقعت الواقعة ليس لوقعتها كاذبة إلى آخر الآية। এই সূরা যদি বন্দায় এশার নামাজ পড়িয়া যদি বন্দায় তিলাওয়াত করে, আল্লাহর বন্দা তিলাওয়াত করিয়া ঘুমাইবো, আল্লায় গায়েব তনে বন্দারে আল্লায় রিজিকর সন্ধান, আল্লায় ধনর মালিক বানাই দিবা। জোরে বলো সুবহানাল্লাহ। আরো জোরে কও সুবহানাল্লাহ। ইরাইত রইবো নি? সূরা ওয়াকিয়া আপনারা যদি জানইন না, হুরুতায় জানইন না নি? বুলে, "ওবা রহমত আলী, তুমি এশার নামাজ পড়িয়া এগু তিলাওয়াত করা লাগবো, আর নাইলে করিমুন্নেসা মাইগো।" ইটা নাম আছে, আসিও না। এখন তো বিউটি বাউটি ওটা না। করিমুন্নেসা, রহিমুন্নেসা, ইটা নাম মানে তৈন্নি? তৈতা না। ইটা বুলে বুড়া কিনা। ওলা অ্যাডভান্স অইছি আমরা। হায় রে হায়। ভাইরে জোয়ান, সন্তান যখন জমিনো জন্ম নিবো, মা বাবার দায়িত্ব অইলো ইসলামী শরীয়তর ভিতরে সুন্দর একটা নাম রাখতায়। কুনু নামর কারণে কাল কিয়ামতর ময়দানো মানুষ দুজখর মধ্যে যাইবো, আর কুনু নাম আছে, কুনু নামর কারণে মানুষ কিয়ামতর ময়দানো জন্নতো যাইবো। তে যাই হোক, আমার বুজুর্গগণ, আমার বিনম্র অনুরোধ, এই এলাকার মধ্যে, অত্র এলাকার মধ্যে যত মসজিদ অকল আছে, সবাই মক্তবর উপরে গুরুত্ব দান করিও। ইমাম সাবে আইজ বড় সুন্দর একটা প্রদর্শনী করছইন, করছইন না নি? অত না? কুনু জুম্মার নামাজ অইছে না নি? আপনারা খুশ না বেজার? ইলা আরো অইতো না নি? বালা ইমাম সাব চাইয়া রাখিও। যোগ্য যদি ইমাম সাব চাইয়া মসজিদর মধ্যে রাখইন, পয়সা 2 টেকা বেশি দিলাও কুনু বেড়া নাই, 2 টেকা দিতে এখানো 4000 আর 5000। হায় রে হায়, কইবা জি না, কত বরকত আপনারার ইতা। যাইন 62,000 বেতন পাইতরা, এইন বাজারো গিয়া জাপানির লোয়াত লাগলে 350 টেকা কেজি না নি? আর 4000-র মূল্যায় লইলে কিতা 400, 300 দিলাইবো? তেইনো বরকত আইতো কান্তনি। আচ্ছা, ইতা বরকত। খালি কিলা কমাইতা। ইতা করিও না, আলিম অকলরে যত পারো বেশি দিও, লাভ অইবো। আলিম অকলর দিল যদি খুশ অয়, ইখান হুনিয়া কিছু মানে কইবা, আইজ মানে তান মাল বাড়ে। আমার বাড়াইবার কাম নাই। আলিম অকলরে মায়া করিও, ইমামর বেতন মাস ফুরিবার আগে দিও। ইমামর দিল খুশ অইবো, ই মহল্লার প্রতি ইমামে বালা করি খেদমত করবা। ইমাম সাবে প্রদর্শনী করাইছইন, জানাজার নামাজ এইভাবে হিকাইবা। ভাইরে জোয়ান, বড় দুখ লাগে, বাবা মারা গেছইন, বাবা মারা যাওয়ার পরে গোসল দেওয়ানিওয়ালা জমিনো ইমাম সাব ছাড়া ব্যতীত কোনো মানুষ নাই। অলা নানি? ইমাম সাব ব্যতীত কোনো মানুষ নাই। হায় রে আফসোস, তুমি জমিনো মুমিন মুসলমান অইলায়, তোমার পাঁচজন সন্তান আল্লায় দান করলা, একজন সন্তানরে জমিনো গোসল দেওয়ানি কোন কারণে শিখাইলায় না? বড় দুখ লাগে। আইজ তনে মনে মনে ইরাদা করিলিতাম যে আর যুদি পারি না, আমার হুরুতারে আমি গোসল দেওয়ানি আর জনাজার নমাজ, জুম্মার নমাজ অতা পড়ানি হিকাইলিতাম। সারায় কউক্কা ইনশাআল্লাহ। ইমাম সাবরে কইবা যে অতা হিকাউক্কা, ঠিক আছে না? আমার বুজুর্গগণ, ইমাম সাবে গোসল দেওয়াইবা, ইমাম হিসাবে দেওয়াইবা, সহি হিসাবে দেওয়াইবা, কুনু বেড়া নাই। কিন্তু যখন বাবা মারা যায়, সন্তানে যখন বাবারে গোসল দেওয়াইবা, তখন মন ভরিয়া বাবারে গোসল দেওয়াইল, কুনু অসুবিধা নাই। হযরতে আলী রাদিয়াল্লাহু তাআলা আনহু জমিনো তশরিফ আনইন। আল্লাহর হাবিব আকা আলাইহিস সালামে হযরতে আলীরে উলর মধ্যে লইছইন, কুলর মধ্যে লইছইন। আল্লাহর হাবিবে ফরমাইন, আমি আলীরে এখন গোসল করাই দিলাম। আমি রাসূলুল্লাহ যেদিন দুনিয়া তনে বিদায় নিমু, আমি বিদায় নেওয়ার পরে আমার আলীয়ে আমারে জমিনো গোসল দেওয়াইবা। সন্তান মারা গেছইন, বাবায় যদি গোসল দেওয়ায়, কুনু সময় বাবায় জারতা পারইন না, দুখ লাগে আমার জাদু জমিনো নাই। বাবায় দুখ লাগে, চকুর জল কুনু সময় বন্ধ হয় না। কিন্তু বাবায় গোসল দেওয়াইলে বালা, জীবনর শেষ গোসলটা দেওয়ায়। বাবা মারা গেছইন, সন্তানাদিয়ে বাবারে গোসল দেওয়ায়। বাবার শরীলো পানি দে, সুন্দর করি বাবার শরীরটা মুছিয়া দে। বাবায় দেখবা, হায় রে হায়, আমার জাদুরে জমিনো আমি লালন পালন করছলাম, আইজ আমি জমিন তনে বিদায় নিলাম। আমার সন্তানাদিয়ে জমিনো আমারে গোসল দেওয়াইতরা। আমার বুজুর্গগণ, মা বাবা যখন জমিন তনে বিদায় নেয়, বিদায় নেওয়ার পরে আওলাদর মায়া মা বাবায় কুনু সময় জমিনো ভুলা সম্ভব হয় না। আপনারা দেখছইন, মানুষ মারা যাওয়ার পরে গোসল দেওয়ানি হয়, অত সুন্দর বিল্ডিং অট্টালিকা মানুষে বানায়, মারা যাওয়ার পরে কিছু সময় পরে মানষে ঘর তনে বাইর করিলায়। ঘর তনে বাইর করিয়া গোসল দেওয়াইয়া কোরআনের মধ্যে রাখইন। বারিন্দার মধ্যে অথবা উঠানর মধ্যে তেরপাল টাঙ্গাইয়া রাখইন। আল্লাহর বন্দায় আফসোস করে, হায় রে হায়, আমার দালান, আমার বিল্ডিং আইজ জমিনো আছে, আমি জমিনো নাই, দুনিয়া তনে বিদায় নিলাম। মুর্দারে গোসল দেওয়াইন, এরপরে কাফনর মাধ্যমে আবৃত করইন। আল্লাহর বন্দার পাও বান্ধইন, মানু মোটা যদি অইন তাইলে পিঠে বায় সুতা আরাইয়া মুখ বান্ধইন। আপনারা দেখছো, মুর্দার মুখ বাজু এইভাবে মানষে বেড়াইয়া বন্ধ করিলাইন। আল্লাহর বন্দায় কান্দি কান্দি কইন, ও ভাইরে, আমার পাও বান্দিলায়, আমার কুনু দুখ নাই, আমার বদন বান্দিলায়, আমার কুনু দুখ নাই, কিন্তু অনুরোধ করিয়ার, আমার মুখটা এখন পর্যন্ত বন্ধ করিও না। এর কারণ অইলো, আমি সামান্য সময় আমার বাড়ির মধ্যে আছি রে, কিছু সময়র ভিতরে আমারে বাড়ি তনে বাইর করি লইয়া যাইবা। আর কুনুদিন ই বাড়ির মধ্যে আমি আইতাম নায়। আমি আমার আওলাদ অকলরে জীবনর শেষ দেখা একটা বার দেখিলাই। আমার বুজুর্গগণ, অনেকর মা আছইন, অনেকর মা নাই, অনেকর বাবা আছইন, অনেকর বাবা নাই। আল্লাহর হাবিবে ফরমাইন, আওলাদ অকলর জন্য দোয়ার দরজা অইলা মা বাবা। মা বাবায় আওলাদর জন্য যে দোয়া করইন, আল্লাহর জাতে কুনু সময় দোয়ারে ঘুরাই দেয় না। সুবহানাল্লাহ। ভাইরে জোয়ান, মা বাবার খেদমত করিও, মা বাবার সেবা করিও। বিররুল ওয়ালিদাইনি আফদালু মিনাস সালাতি ওয়াস সাওমি। রাসূলুল্লাহ ফরমাইন, মা বাবার খেদমত অইলো নমাজ এবং রোজা তনে আরো বালা। জোরে বলো সুবহানাল্লাহ। নমাজ দিয়া মুরাদ অইলো নফল নমাজ, আফদালু মিনাস সালাতি ওয়াস সাওম, আর রোজা দিয়া মুরাদ অইলো নফল রোজা। আপনে নফল রোজা ধরিয়া, নফল নমাজ পড়িয়া যে সওয়াব পাইতায়, বন্দা তুমার মা বাবার খেদমত করিও, আল্লায় আরো বেশি সওয়াবর মালিক তুমারে বানাইবা। আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি সাল্লামে ফরমায়, মানুষ বেমার পড়ে, মুসিবতর মধ্যে পড়ে, সমস্যার মধ্যে পড়ে, সমস্যার মধ্যে পড়িয়া যদি সবর করিলায়, واصبر إن الله مع الصابرين, যারা জমিনো সবর করিয়া যায়, এই সবর করনেওয়ালার লগে মনে রব্বুল আলামিন আছইন। আল্লায় কোরআন শরীফর মধ্যে ফরমায়, لن تنالوا البر حتى تنفقوا مما تحبون। বন্দা, অত সময় পর্যন্ত তুমার নামায়ে আমলো নেকি লেখা অইতো নায়। لن تنالوا البر حتى تنفقوا مما تحبون। যত সময় পর্যন্ত বন্দা তুমার জানর লগর জিনিস আমি আল্লাহর দরবারো খরচ করবায় না, অত সময় পর্যন্ত তুমার নামায়ে আমলো নেকি লেখা অইতো নায়। আমার বুজুর্গ, এই জমিনো আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে জমিনো থাকতে 10 জন সাহাবায়ে কেরামরে বেহেশতি সার্টিফিকেট দিছলা। আমি অলা 10 জন মানুষ চাই, যদি মা বাবা থাকইন আল্লায় হায়াত বাড়াইবা, আর যদি মারা যাইন অন্ধকার কবরো যায়, অন্ধকার কবররে আল্লায় জন্নতর বাগান বানাই দিবা। একজন ভাইয়ে দেখি নবীর বাগান মাদ্রাসার মধ্যে 1000টা টেকা একজন মানুষে দেও, 1000টা টেকা দেও, আমি দোয়া করমু, আল্লায় তুমার যত আটকাইল ঘাট আছে, সমস্ত আটকাইল ঘাট আল্লায় ছুটাই দিলাইবা। 1000টা টেকা একজন মানুষে দেও না। কুন ভাইয়ে দিবা, আমি দোয়া করমু, যত আটকাইল ঘাট আছে আল্লায় সমস্ত আটকাইল ঘাটরে ছুটাই দিবা। কে? কুন ভাই আছো, আত তুলা মারো। আয় আল্লাহ, তুমার বন্দা, আয় আল্লাহ, তুমার বন্দা জনাব রহিমউদ্দিন মজুমদার সাবর 1000টা টেকারে আপনে মৌলায় কবুল আর মঞ্জুর ফরমাও। আয় আল্লাহ, তুমার বন্দায় তুমার নবীর বাগান মাদ্রাসার মধ্যে দান করলা, কবুল ফরমাও। এক এক টাকার বদৌলতে খানদানর এক একজন মুর্দেগানরে মাফ ফরমাও। আয় আল্লাহ, কাল কিয়ামতর ময়দানো হযরতে আবু বকর সিদ্দিকর লগে হাশর করিও, সারায় কও আমিন। 2 নম্বরে 1000টা টেকা একজন ভাই আত তুলা মারো। এখন থাকে না তে বাদেও ডাক্তার সাব টাইম দিলে অইবো, অসুবিধা নাই। ই মাদ্রাসা ইখান টিকাইয়া ধরতায় না নি, কও চাই জি? হ্যাঁ? 2 নম্বরে 1000টা টেকা একজন ভাইয়ে দেও না, আমি শেষ করিলাইমু, সময় নষ্ট করতাম নায়। 2 নম্বরে 1000টা টেকা একজন ভাইয়ে দেও। আয় আল্লাহ, তুমার বন্দা জনাব ইমাদ না ইমান? কিমার উদ্দিন। ইমাদ। কিমার, কিমার। কিমার? কিমার উদ্দিন। আয় আল্লাহ। নাই, কে I they অইতো না, আমার আরবি দেখা লাগে। আয় আল্লাহ, তুমার বন্দা জনাব কিমার উদ্দিন মজুমদার সাবর 1000টা টেকারে কবুল ফরমাও। আয় আল্লাহ, তুমার বন্দার মার খানদান, বাবার খানদান, নানার খানদান, নানির খানদান, দাদার খানদান, দাদির খানদান, খানদান বো খানদান তামামরে মাফ করি দেও, সারায় কও আমিন। 3 নম্বরে 1000টা টেকা কুন ভাইয়ে দিবা, আতখান তুলা মারো। 3 নম্বরে দিলওয়ার হোসেন হাজারি 2000 টাকা। এইন হউ হেইন নি? জি। আয় আল্লাহ, আপনার বন্দা জনাব দিলওয়ার হোসেন হাজারি সাবর 2000 টেকারে কবুল ফরমাও। আয় আল্লাহ, তুমার বন্দার মা বাবারে মাফ করিয়া দেও। তুমার বন্দা অকলে যে আশায় যে নিয়তে সদকা করলে কবুল ফরমাও। তুমার বন্দারে কাল কিয়ামতর ময়দানো হযরতে ওসমান গনি রাদিয়াল্লাহু তাআলা আনহুর লগে হাশর করিও, সারায় কও আমিন। 4 নম্বরে কুন ভাই আছো, আতখান তুলা মারো, মাত্র 10 লাগে। 4 নম্বরে কুন ভাই আছো, আতখান তুলা মারো। আমি দোয়া করমু, আল্লায় তুমার সমস্যারে সমাধান করিয়া দিলাইবা। নাইনি 4 নম্বরে? অউ কইবা, তাইন অউ তো বেলাইনো যাইতরা। কিছু পয়সা দেওয়া লাগে তো, মাদ্রাসা ইখান চলতো না। কিয়ামতর দিন আল্লায় অউ মাদ্রাসারে নাজাতর জরিয়া বানাই দিবো। সারা কউক্কা আল্লাহুম্মা আমিন। 4 নম্বরে একজন ভাইয়ে আত তুলা মারো, একজন ভাইয়ে আত তুলা মারো, আমি দোয়া করমু, আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইলা, "সাদাকাতু তারুদ্দুল বালা ওয়া তাজিদু ফিল উমর।" সদকা দিলে আফদ বিপদ বলা মুসিবত সরিয়া যায়। ওয়া তাজিদু ফিল উমর। আল্লায় বন্দা বান্দির হায়াতরে জমিনো বাড়াই দেইন। জোরে বলো সুবহানাল্লাহ। যতউ বারেদি হিসার বন্ধ করিয়া চক্কর মারো, সিন্নিও তো লগালগ পাইতায় না। কিতা বুঝবাইন ডাক্তার সাব, বলা না? হিসার বন্ধ করিয়া আটিত রইলে সিন্নিও তো সোজা অইতো না। আচ্ছা, 4 নম্বরে কে আছো? আতখান তুলা মারইন না, জি। দেও না, আইয়উক্কা, সিন্নি বাটা অই যাইবো। সিন্নি, ডাক্তার সাব, অলা বাটিবা, অনো সারা হামানির বাদে অউ একজন একজন অইয়া বার অইবা, অউ বাটিবা। কাপড় খুলি না রাইন? কাপড় খুলি না রাইন, না? ঠিক আছে, আচ্ছা। আচ্ছা, 4 নম্বরে লাইনে কেউ, ভাই, আই। দেও, দেও। না দিবা। দেখছো নি, ইতা মানুষ হইতা এখানে। 4 নম্বরে কে? বউত মানুষ অইলো, পয়সাআলা মানুষ বউত আছইন, আমি দেখিয়ার। আয় আল্লাহ, 4 নম্বর লাইনি ভাই, আই। 1000টা টেকা একজন মানষে দিলাও, 1000-র বাজেট কমাইলাইমু। অলা অভাব নি এখন, কিছু অভাব চলের, বুঝবায়, এর আসলে আলু উলু আবার রুইতরা মানষে। আলু উলুর দিন। আচ্ছা, 1000 আর বারোই তোলে না? দেও, দেও, দেও। যেগুইন আছে এখানে যে হুদ্দা করি দিয়া যাও। ও মনে হয় ফোন আইছে, ভাই। নাম কিতা? আয় আল্লাহ, তুমার বন্দা জনাব আবুল কাশিম সাবর 500 টেকারে আপনে মৌলায় কবুল আর মঞ্জুর ফরমাও। হ্যাঁ? নাম কিতা? আয় আল্লাহ, তুমার বন্দা জনাব ফখরুদ্দিন সাবে ছয়টা কয়েন 60 টেকা দিছইন, কবুল ফরমাও। আল্লাহ, তুমার বন্দায় দইব। যে আশায় যে নিয়তে দান করলা কবুল ফরমাও। আপনার বন্দার মা বাবা তামামরে মাফ করিয়া দেও, সারায় কও আমিন। আবুল কাসিম সাবর 500 টেকা কবুল ফরমাও। ও সাহেব আইছইন কিনা কইতাম। আয় আল্লাহ, তুমার বন্দা জনাব কয়েস আহমদ। জি। এই কয়েস নাই। না, তান বাড়ি কোনখান? তাইন কি কত কইছে? তাইন কন্ট্রাক্টর না? না, তাইন কিতা করইন? কিতা করইন? আপনে ড্রাইভার না, কউক্কা। আয় আল্লাহ, তুমার বন্দা জনাব কয়েস আহমদ মজুমদার সাবর 1000 টেকারে কবুল ফরমাও। আল্লাহ, তুমার বন্দায় যে আশায় যে নিয়তে দান করলা কবুল ফরমাও। এক এক টেকার বদৌলতে আয় আল্লাহ, তুমার বন্দা আমার বাপ্পন ভাইর 500 টেকারে কবুল ফরমাও। আয় আল্লাহ, তুমার বন্দা বাপ্পন ভাই, তুমার বন্দায় 500 টেকা দিতরা, কবুল আর মঞ্জুর ফরমাও। বাপ্পন না? ও আচ্ছা, জনাব আব্দুল মান্নান সাবর 500 টেকারে কবুল ফরমাও। আচ্ছা, 500 দিতা পারবা তো, এক দুইজন ভাই আত তুলা পারলো। ইটা তো কুন্তাও নায়। আয় আল্লাহ, তুমার বন্দা, ও মুরব্বি সাব। আব্দুল করিম হাজারি 500 টাকা। আয় আল্লাহ, তুমার বন্দা জনাব আব্দুল করিম হাজারি সাবর 500 টেকারে কবুল ফরমাও। তুমার বন্দায় যে আশায় দান করলা কবুল ফরমাও। আরে, ভাই সাহেব, হায়দর ভাই হাত বাড়াইছইন, কি জানি কিতা করতে। জনাব আলী হায়দর সাবর 500 টেকারে আপনে মৌলায় কবুল আর মঞ্জুর ফরমাও। মুরব্বি সাবর নাম? আচ্ছা। আর কেউ আছইন? জি। দেইন নাই, তা আপনারার তো ভবিষ্যৎ, আপনারার ফায়দা। আরো 500 এক দুইজন ভাইয়ে দিলাউক্কা, আমি দোয়া করি লইতাম, বাক্কা রাইতো, আমিও বেজান দূর অই যাইতাম। আমি তো কইলাম কুনু রকম এক ঘন্টা করিয়া শেষ করমু, কিন্তু বউত লম্বা সময় অইয়া আসছে আইজ। ইয়া আল্লাহ, 11:30টা অইয়া আসছে। আয় আল্লাহ, তুমার বন্দা জনাব জাকির উদ্দিন সাব, জাকির উদ্দিন সাবর 500 টেকারে আপনে মওলায় কবুল আর মঞ্জুর ফরমাও, সারায় কও আমিন। আর কেউ আইতরা? জাকির উদ্দিন সাবর 500 টেকারে কবুল ফরমাও। আয় আল্লাহ, আপনার বন্দায় যে আশায় যে নিয়তে দান করলা কবুল ফরমাও। আয় আল্লাহ, তুমার বন্দা বটু ভাই, বটু ভাই, আসল নাম কিতা? আয় আল্লাহ, তুমার বন্দা জনাব হায়দর হোসেন সাব, হায়দর হোসেন সাবর 500 টেকারে কবুল ফরমাও। আল্লাহ, তুমার বন্দায় যে আশায় দান করলা কবুল ফরমাও। নাম কিতা? আমার অউ মুরব্বি সাবর নাম কিতা? কিতা কইতরা নি আপনে? ও আচ্ছা। না, আস্তাতে খোল্লা লাড়া মারছিল, আমি কই ফাউরি লীলা লাগি। আচ্ছা, অইছে। আয় আল্লাহ, তুমার বন্দা মন্না, মন্না উদ্দিন না আহমদ? আব্দুল মন্নান। জনাব আব্দুল মান্নান সাবর 500 টেকারে আপনে মওলায় কবুল ফরমাও। দিয়াছইন, দিয়াছইন। আর কেউ আছইন নি? দোয়া করি লইতাম ভাই, আপনারা সিন্নি খাইতা, বাড়ি ঘরো যাইতা। আর কেউ আছইন নি? দোয়া করি লই আর একজন মালে 500 টেকা এগু দিলাউক্কা। দেখুয়া। অনো আরেকজন আছইন মনে কইল। না, জবর পড়ের আর হামলাই। আচ্ছা, 100 200 কেউ দেনেওয়ালা আছইন নি? 100 200। গামছা অখান লইয়া থুড়া আটিলে ভালা অইলো। আয় আল্লাহ, তুমার বন্দা জনাব, আল্লাহ, তুমার বন্দা আমার ভাই জনাব আশিক উদ্দিন মজুমদার সাবর 200 টেকারে আপনে মওলায় কবুল আর মঞ্জুর ফরমাও। আয় আল্লাহ, তুমার বন্দায় যে আশায় যে নিয়তে দান করলা কবুল ফরমাও। এক এক টাকার বদৌলতে এ খানদানর এক একজন মুর্দেগানরে মাফ করিয়া দেও, সারায় কও আমিন। দেনেওয়ালা আছইন নি 100, 200, 50? জি নাই, অই গেছে। একজন মালে বারে বারে গামছা এখান বা তকিয়া গুলি আটইন না, অনো সারায় 10 টেকা, 5 টেকা যা পারইন দেখুয়া। আর থুড়া দুরূদ শরীফ পড়েন, সাল্লাল্লাহু আলা সাইয়্যিদিনা মাওলানা মুহাম্মদ ওয়া আলা আলিহি ওয়া আসহাবিহি ওয়া সাল্লাম। সাল্লাল্লাহু আলা সাইয়্যিদিনা ওয়া মাওলানা মুহাম্মদ ওয়া আলা আলিহি ওয়া আসহাবিহি ওয়া সাল্লাম। সাল্লাল্লাহু আলা সাইয়্যিদিনা ওয়া মাওলানা মুহাম্মদ ওয়া আলা আলিহি ওয়া আসহাবিহি ওয়া সাল্লাম। আস্তাগফিরুল্লাহ, ইন্নাল্লাহা গাফুরুর রাহিম। আস্তাগফিরুল্লাহ, ইন্নাল্লাহা গাফুরুর রাহিম। সুবহানাল্লাহি ওয়া বিহামদিহি, সুবহানাল্লাহিল আযীম, সুবহানাল্লাহি ওয়া বিহামদিহি, সুবহানাল্লাহিল আযীম, সুবহানাল্লাহি ওয়া বিহামদিহি। আয় আল্লাহ, তুমার বন্দা আবুল কাসিম সাবর নগদ খাটিলাউক্কা নাম। জনাব আবুল হোসেন সাবর আরো 200 টেকারে আপনে মওলায় কবুল আর মঞ্জুর ফরমাও। বাপ্পন ভাই, আল্লাহ, তুমার বন্দা অকলে যে আশা যে নিয়তে দান করলা কবুল আর মঞ্জুর ফরমাও। আমিন, আল্লাহুম্মা আমিন। আলহামদুলিল্লাহি রাব্বিল আলামিন, ওয়াল আকিবাতু লিল মুত্তাকিন, ওয়াস সালাতু ওয়াস সালামু আলা রাসূলি মুহাম্মাদিন ওয়া আলা আলিহি ওয়া আসহাবিহি আজমাইন। ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ربنا فاغفر لنا ذنوبنا وذنوب والدينا وارحمهما كما ربياني صغيرا. رب ارحمهما كما ربياني صغيرا. আয় আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া আরহামার রাহিমিন, ইয়া আরহামার রাহিমিন। আল্লাহ, আমরারে মাফ করিয়া দেও, আমরার জীবনর তামাম গুনারে মাফ ফরমাও। আল্লাহ, আমরার পক্ষ তনে লক্ষ কোটি দুরুদ আর সালাম সোনার নবীজির খেদমতে আলিয়াত পৌঁছাই দেও আল্লাহ। আল্লাহ, আপনার হাবিবর তামাম সাহাবায়ে কেরাম, শুহাদায়ে কেরাম, গাউস কুতুব ওলি আবদাল, জুমলা উম্মতে মুহাম্মদীর যত মুর্দেগান কবরবাসী তামামরে মাফ করিয়া দেও। আল্লাহ, আমরা হাজিরানে জমাতরে মাফ করিয়া দেও। আমরার জীবনর সমস্ত গুনারে মাফ ফরমাও। আল্লাহ, আমরা কারণে কুন বালিশর গাটো আটকাইল, আপনে মওলায় বুধবারে ছুটাই দেও আল্লাহ। আয় আল্লাহ, আমরার মধ্যে যত বেমারি আজারি, তামামর বেমাররে আপনে মওলায় শিফা ফরমাও। আল্লাহ, যত অভাবী অকল আছইন, তামামর অভাবরে দূর ফরমাও। আল্লাহ, যত বেরোজগার অকল আছইন, তামামরে হালাল রুজির সন্ধান খুলিয়া দেও। আয় আল্লাহ, আমরার মধ্যে যত কায় কারবার, ব্যবসা বাণিজ্য, চাকরিজীবীর মধ্যে আছইন, খয়র আর বরকত দান ফরমাও। আল্লাহ, তুমার বন্দা অকল মাগরিবর পর তনে লইয়া এখনো রাইত 11:30টা পর্যন্ত ঠান্ডার মাঝে বসিয়া রইছইন মাবুদ। আল্লাহ, তুমার দরবারো দোয়া করিয়ার, তুমার যত বন্দা অকল ঠান্ডার মাঝে বসিয়া রইছইন, কাল কিয়ামতর ময়দানো ইতার শরীরর লাগি দুজখর আগুন হারাম করিলাইও আল্লাহ। আয় আল্লাহ, খাস করি আমরার মাই আর বাবারে মাফ করিয়া দেও। আমরার যারার মাই আর বাবা কবরবাসী, আপনে মওলায় জন্নতর হাওলা ফরমাও। আল্লাহ, আমরার যারার মাই আর বাবা জমিনো আছইন, নেক হায়াতে তৈয়বা দান ফরমাও। আমরার উস্তাদ অকল, পীর ও মুর্শিদর দরজারে বুলন্দ ফরমাও। আল্লাহ, বিশেষ করিয়া হক্কানি আউলিয়া কেরাম অকলর দরজারে বাড়াই দেও ইয়া আল্লাহ। আয় আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া আকরামাল আকরামিন। আল্লাহ, তুমার বন্দা অকলে তুমার নবীর বাগান মাদ্রাসার মধ্যে সদকা করলা, কবুল ফরমাও। যাই যে আশায় যে নিয়তে দান করলা, কবুল আর মঞ্জুর ফরমাও। আল্লাহ, তুমার বন্দার ঘরো দাওয়াত খাইলাম, কবুল ফরমাও। এক এক দানর বদৌলতে খানদানর এক একজন মুর্দেগানরে মাফ করিয়া দিও। আয় আল্লাহ, ইয়া আরহামার রাহিমিন, তুমার কাছে খুজিয়ার। আল্লাহ, এই মাত্র 18 দিন অইছে আমার বাবা জমিনো নাই, অন্ধকার কবরো রাখিয়া আইছে। আল্লাহ, আমার মাইও জমিনো নাই, অন্ধকার কবরো মওলা। আল্লাহ, খাস করি আমার মাই আর বাবার কবর আপনে মওলায় জন্নতর বাগান বানাই দিও। আল্লাহ, আমরা আওলাদ অকলর উপরে রুহুল কুদস রাজি বানাই দিও। আল্লাহ, যদি মানুষ হিসাবে কুনু ভুলর কারণে ধড়পাকড় করিলাও, আইজকর এই মাহফিলর উসিলায় আমরা সারার মুর্দেগানর কবরর আযাবরে মাফ করিয়া দিও। আল্লাহ, আমরা যারারে আওলাদ দিলাইছো, নেক আওলাদ বানাই দিও। ইতার বেমার আজার তামামরে শিফা ফরমাও। আয় আল্লাহ, যেলা চললে আপনে আর আপনার নবী খুশ রাজি অও, অলা রাস্তা বায় চলবার ফিরিবার তৌফিক দান ফরমাও। আল্লাহ, দেশে বিদেশে যত মানষে দোয়ার কথা কইন, প্রত্যেকর দোয়ারে কবুল ফরমাও। ই দেশর মধ্যে অনেক ধর্মাবলম্বী মানুষ আছইন। আল্লাহ, প্রত্যেক ধর্মর মানষরে একখান লগে রইবার তৌফিক দান ফরমাও। আল্লাহ, মুসলমানর বাচ্চাইন দেশে বিদেশে আছইন, ইতার জান, মাল, ইজ্জত, আবরুর হেফাজত আপনে মওলায় ফরমাও। আল্লাহ, আইজ অনো তুমার এক বন্দায় কইছইন, "হুজুর, দোয়া করিও, সুপারির বাগান লইছলাম, সুপারি বিকের না।" আল্লাহ, তুমার দরবারে খুজিয়ার, তুমার বন্দা অকলে হালাল তরিকায় কারবার করতা, ব্যবসা করার তৌফিক আপনে মওলায় দান ফরমাও। আল্লাহ, তুমার বন্দা অকলে যুদি হালাল তরিকায় তিজারত করইন, মসজিদ মাদ্রাসার মধ্যে সাহায্য করবারে আল্লাহ, আল্লাহ, তুমার বন্দা অকলর ব্যবসা বাণিজ্যর মধ্যে খয়র আর বরকত দান ফরমাও। আল্লাহ, ই মাহফিল আয়োজন করতে যত মানষে টেকা দিয়া, পয়সা দিয়া, মুখ দিয়া, শরীর দিয়া, বিভিন্ন ধরনর সাহায্য সহযোগিতা করছইন, আর করতা, তামামরে কবুল ফরমাও। আল্লাহ, বিশেষ করি আমার যুবক সমাজ ভাইয়াইন্তরে হযরত উমরর মতো সৎসাহসী বানাই দিও। আল্লাহ, তুমার বন্দা শাইখু ভাই কইছইন তার মা বাবার লাগি দোয়া করতাম। আল্লাহ, তুমার বন্দার মা বাবার কবর জন্নতর বাগান বানাও। আল্লাহ, ইয়া আরহামার রাহিমিন, আল্লাহ, ডাক্তার সাবরে আপনে মওলায় মাফ ফরমাও। তুমার বন্দার হাতো আপনে মওলায় শিফায়ে আজিলা নসিব ফরমাও। وصلى الله تعالى على خير خلق محمد وعلى آله وصحبه أجمعين. آمين.